Now I would like to invite our chief guest, Mrs. Boga Shravani Praveen Garu, onto the dais. ఏమైందా షాడ్ అవార్డు ఎంజాయ్ చేయాలి.
say few words about Dr. Boga Shravani Praveen Garu, the person who plays many roles and takes many responsibilities. That is, as a doctor, municipal chairperson, and as a housewife too. As a human being, we can play roles, but she does different roles. It's not at all easy to handle many activities within two hands and within a single person. So, as a woman, we should get inspired from you, ma'am. We feel very proud and glad to see you here, ma'am. Thank you for being here, because your respectable presence makes us and our program feel very happy. I request all the audience to, so please join your hands now. Whenever we think about sacrifice, real care, a good family, balanceable person, true love, affection, that only good word we get into our minds, that is none other than our mother. This great role, it plays a great role in our lives. And here we have such great respectable woman in Srikansar's life, that is his mother. She is a motivator, well-wisher, and a great supporter. And she corrects sir's mistakes and takes him in a right path. And you are the inspirational mother to all. Not only a mother, she worked as a teacher for 38 years. Thank you, Amma, for for giving such a respectable person to this society. And you are the reason for sir's success, dignity, and for his career too. Thank you once again, Ma. For being here.
and also Sir is a committee member of our Polasa Temple, Polasteshwara Temple, and Sir likes children very much, and he will be always, he want to spend time with children, and he will be very jovial with children. Thank you, sir, for your presence here. Kanthadurga Madam Naru is one of the famous gynecologists. Organic chemistry, and present he is working in DSP office as a writer and also a black belt achiever. As a part of SHE team, he did a good service, many services to the society. Thank you, sir. Next, I call our students to felicitate Kuturu Padma Shekhar Garu, 14th ward counselor. If we talk about the development for every place, a person or one leader is needed there. So because of these leaders, our locality development increases, like ward councillors. Thank you for your presence here, sir. Next, with a pride and with a happy and proudful I will announce that we are going to felicitate our students. They are our students from nursery. Dr. Rahul, now he is a doctor. He completed his MBBS. And Dr. Deekshita, she is BDS, dental practice she is doing now. So please, everyone, give a big round of applause for them. They are our students. Myself, I am Stephen Sir's student here from the nursery. సత్కారం చేసుకోవచ్చు కానీ మీరు నా గురువుకి చేసుకోవద్దు అంట ప్లీజ్.
టేకింగ్ వచ్చాను నాకు ఏపీ లేదు లోకల్ మన సాఫ్ట్వేర్ వేపు సాఫ్ట్వేర్ As a principal of this school, I have no hesitation in saying that this academic year we might hope that each and every curricular and co-curricular and extracurricular activity went on smooth in conformity with our academic calendar. I congratulate each and every student for their relentless efforts in coping up with shortages of time and too many academic activities. I also specially congratulate the little graduates, the UKG students who have completed their pre-primary education and are ready to set off to the mainstream in the next academic year. And also, we have conducted this year, even in a short time, we conducted many programs in our school and events, and every student, their performance was very well in every activities. There are many creative ways in which the innate skill of an aspirant can be brought into life and get it polished. In the quest of all-round development, the student we have adopted a unique strategy by name TASK. TASK means T for talents, A for abilities, S for skills and K for knowledge. The strategy aims at identifying, nurturing and developing these four elements. I take this opportunity to acknowledge all the teaching and non-teaching staff of the school for the commendable job they have done in spite of the hectic schedule. The students have successfully participated in all the events of this academic year like Color Day, Pie Day, Fruits Day, Yoga Day, Maths Day, Science Day and even in Pulwama Attack Day, Pulwama Black Day. At our school. In addition to it, they also participated in various competitions held within the school and at district and state level. In a few minutes, our students will be presenting our cultural events and also pre-graduation ceremony and karate program will be. I thank all the guests and the parents who are sitting here. Thank you. In the last, I end with a Sanskrit slogan here, Vidya Dadati Vinayam, Vinayam Dadati Patratam, Patratva Dharma Noti, Dhanat Dharmam Prakashukam. That means, Jnanam to Vinayam Siddhi Sundi, Vinayam to Gunam, Gunam to Dhanam Prapti Sai. Jnanam ane Dhanani, Niti Maryu Santosham Anusarisai. I hope that the journey of learning for your child would be even more wonderful in the times to come at our school. Wishing the very best to everyone, I thank all the dignitaries and the parents. జగిత్యాల పట్టణంలో ఉన్నటువంటి ఫేమస్ గైనకాలజిస్ట్
ఫేమస్ అనస్థీషియన్ అంటే ఫేమస్ అనస్థీషియన్ కంటే చెప్పాలంటే కూడా ఒక డాక్టర్నే కాదు, ట్రీట్ చేస్తూ పేషెంట్స్కి మోరల్ సపోర్ట్ ఇస్తూ ఒక రిలేషన్లా ట్రీట్ చేస్తున్నటువంటి డాక్టర్స్ ఇద్దరు, శ్రీమతి శ్రీ నాగరాజు గారు అండ్ అంకదుర్గ గారు. అదేవిధంగా మన శ్రీకాంత్ సార్ వారి గురుజీ గారు అనేటువంటి శివరామ్ గారికి, అదేవిధంగా కోటగిరి శంకర్లింగం గారికి, మన శ్రీకాంత్ గారి స్టూడెంట్స్ ఇద్దరు, అందులో ఒకరు నా జూనియర్ కూడా డాక్టర్ దీక్షిత అండ్ డాక్టర్ రాహుల్ గారు. మరియు మీరు స్థానిక కోటింత్వాడలో ఉంది, కోటింత్వాడలో స్థానిక కౌన్సిలర్ గారు కూతురు శేఖర్ పద్మ గారు కొంత అనారోగ్యంగా ఉండడం వల్ల పద్మ గారు రాలేకపోయారు, బట్ వారు తనేరు గారు వచ్చారు. సుమన్ గారు మరియు మేరీ లిటిల్ ఫ్లవర్ స్కూల్ కి సంబంధించినటువంటి ప్రిన్సిపల్ గారు ఇందాక చక్కటి స్కూల్ గురించి ఎంతో చక్కగా చెప్పారు. మరి విద్య అనేది వివేకం కోసం ఎంత అవసరమో కూడా చెప్పడం జరిగింది. సంధ్యామణం గారికి, టీచింగ్ స్టాఫ్, నాన్ టీచింగ్ స్టాఫ్ అందరికీ కూడా పేరు పేరున, సిబ్బంది అందరికీ, పెద్ద ఎత్తున ఇక్కడికి తరలి వచ్చినటువంటి పిల్లల పేరెంట్స్కి, మా చిన్నారి చిట్టి తల్లలకి, చిట్టి తండ్రులందరికీ కూడా హృదయపూర్వక నమస్కారాలు తెలియజేస్తూ కంగ్రాచులేషన్స్. నిజంగా ఇక్కడికి రావడం వల్ల ఒక మంచి గురుజీని చూశాను. తాను ఎదుగుతూ ఎంతోమంది ఒక మంచి పొజిషన్లో ఉండడానికి కారణమైనటువంటి గురుజీ శ్రీకాంత్ గారు, హార్టీ కంగ్రాచులేషన్స్ టు యూ. మీరు ఇంకా మంచి ఉన్నది ఆల్రెడీ దాటేశారు, ఆ స్టేజ్కి వచ్చేసారు, బట్ మీ పిల్లలు, మీరు, మీ శిష్యులు మంచి ఉన్నత స్థానాలు అధిరోహించాలని కోరుతున్నాను. నాకు ఇందాకే కనకదుర్గ గారు మాట్లాడుతూ వారికి ఉన్న అనుభవాలను షేర్ చేసుకున్నారు. మా పిల్లలు ఇద్దరు తన దగ్గరే చదువుకున్నారు, తన దగ్గరే విద్యా బుద్ధులు నేర్చుకున్నారు. నేను ఎప్పుడు చెప్తూ ఉండేదాన్ని, మీకు మంచి టాలెంట్ ఉంది కదా, ఎందుకు ఇక్కడే ఉంటున్నారు, ఇదే ఫీల్డ్లో ఉంటున్నారు, ఎక్కడికైనా వెళ్ళి మంచి మీ కెరీర్ని స్టార్ట్ చేయొచ్చు కదా, మీకు ఆ టాలెంట్ ఉన్నప్పుడు అంటే వారు చెప్పింది ఒకటే అంట, ఇంత మంచి టాలెంట్ నాకు ఉంది కదా, విద్య అనేది ఎంత ఎక్కువ పంచితే, విజ్ఞానం అనేది ఎంత ఎక్కువ పంచితే అంత పెరుగుతుంది కదా, మరి అంత గొప్ప విద్యని, అంత గొప్ప విద్యాదానాన్ని నేను అందిస్తే, అందరికీ అందిస్తే అదొక మహావృక్షమై అందరినీ సంరక్షించింది కదా అని ఒక మంచి ఉద్దేశంతో వారు ఆ రోజు మాట్లాడడం జరిగింది. నిజంగా హ్యాట్స్ ఆఫ్ మీకు, మీ యొక్క మంచి నేచర్కి మీరు, అంటే మీ కింద ఇంకా ఆ చిన్న చిన్న చెట్లు, మీరు ఒక పెద్ద వృక్షమై ఉన్నారు, మీ కింద చిన్న చిన్న మొలకలు అనే వస్తున్నాయి, అవి పెరిగి పెద్దవై మీ అంత మహావృక్షాలుగా మారాలని నేను కోరుకుంటున్నాను. అండ్ మీరు ఇప్పుడు 7th క్లాస్ వరకు రన్ చేస్తున్నారు, బట్ తొందరలోనే మంచి హైయర్ ఎడ్యుకేషన్స్ కూడా 10th వరకే ఆగిపోకుండా ప్లస్ 1 ప్లస్ 2 కూడా మీరు స్టార్ట్ చేయాలి. డెఫినెట్గా మంచి ఇన్స్టిట్యూషన్గా లిటిల్ క్లాస్ ఉంటుంది అని నేను ధీమా వ్యక్తం చేస్తున్నాను. అండ్ ఇష్యూ బెస్ట్ ఆఫ్ లక్ మీకు, అదేవిధంగా మీ స్టాఫ్ అందరికీ కూడా, మంచి నైపుణ్యం కలిగినటువంటి స్టాఫ్ అందరినీ కూడా నేను ఇక్కడ చూస్తూ ఉన్నాను. ఇటు స్టూడెంట్ ఫ్రెండ్లీ ఉన్నారు, అదేవిధంగా మంచి వాతావరణంతో ఉన్నారు. నేను కూడా తెలుసుకున్నాను లిటిల్ క్లాస్ స్కూల్ గురించి, అంటే ఓన్లీ చదువు మాత్రమే కాకుండా ఇటు చదువుతో పాటుగా ఆర్ట్స్, కళలలో, అటు స్పోర్ట్స్లలో కూడా మంచి నైపుణ్యం సాధించే విధంగా కూడా విద్యార్థుల్ని తీర్చిదిద్దుతూ ఉన్నారు. థ్యాంక్ యూ వెరీ మచ్ మా పేరెంట్స్కి, వాళ్ళ పిల్లలకి ది బెస్ట్గా అందిస్తున్నందుకు. పేరెంట్స్ కూడా ఒక చిన్న విన్నపం ఈ సందర్భంగా, చాలామంది మా పిల్లలు చదువుకోవాలి, చదువులో గోల్డ్ మెడల్ సాధించాలి, ఫస్ట్ ఉండాలని ఆలోచిస్తారు, అది తప్పు కాదు, అంటే కేవలం అతి మాత్రమే ఉంటే తప్పు, ఎందుకంటే పిల్లలకి ఒక్కొక్కరికి ఒక్కొక్క స్పెషాలిటీ ఉంటుంది, ఒక్కొక్కరికి ఒక్కొక్క నైపుణ్యం, ఇన్నర్గా ఒక టాలెంట్ ఉంటుంది, అది గుర్తించి మరి వాళ్ళు స్పోర్ట్స్ మెన్గా ఎదగడానిక, ఒక మంచి డాన్సర్గా ఎదగడానిక, లేకపోతే ఇంకేదైనా అదర్ యాక్టివిటీస్ ఏమైతే ఉన్నాయో వాటిలో ప్రోత్సహించే డెఫినెట్గా, అంటే చదువుతో పాటుగా అదర్ యాక్టివిటీస్ ఉన్నట్టయితే ఫిజికల్ ఫిట్నెస్ ఉంటుంది మరియు మనోబలం కూడా లభిస్తుంది. ఎప్పుడైతే మనం ఫిజికల్ ఫిట్నెస్లో ఇతర కళలైనా కానివ్వండి, స్పోర్ట్స్ అయినా కానివ్వండి, దాంట్లో ఎంకరేజ్ చేసినటువంటి అయితే ఇటు బుద్ధి బలం లభిస్తుంది, ఇటు శారీరక బలం ఉంటుంది, మనోబలం కూడా ఉంటుంది. నేను నమ్మే సిద్ధాంతాలు 3, ధైర్యం,
లైఫ్లో ముందుకెళ్ళడానికి నేను నమ్మే ఈ మూడు సిద్ధాంతాలు మూడు మెట్లుగా నమ్ముతాను. ఏదైనా మన ఒక టార్గెట్ అనే ముందు ధైర్యంగా ముందుకెళ్ళాలి, అది సాధించుకోవాలి. లైఫ్లో అంటే స్టడీ వరకైనా సరే, లైఫ్లో ఇంకా ప్రొఫెషన్లో ముందెళ్ళడానికైనా సరే, మంచి సెటిల్ అవ్వడానికైనా సరే ధైర్యం కావాలి, మరియు విశ్వాసం ఉండాలి. మన టార్గెట్ని మనం సాధిస్తామనే విశ్వాసం, నమ్మకం మనం ఉండాలి. మూడవది నిజాయితీ, నిజం. నిజం చెప్పేటటువంటి ధర్మబద్ధంగా ఉన్నటువంటి లాయల్టీ ఉండాలి. ఈ మూడు కనుక మనం పాటించినటువంటి అయితే డెఫినెట్గా మన లైఫ్లో ది బెస్ట్గా మనం ఉంటాం, షూర్. ఇది మాత్రం నాకు తెలిసి శ్రీకాంత్ గారు అదే ఆచరిస్తూ ఉన్నట్టున్నారు, అందుకే ఈరోజు ది బెస్ట్గా నిలుచున్నారు ముందు. అండ్ థ్యాంక్ యూ వెరీ మచ్, ఎక్కువసేపు నేను మాట్లాడాను. పేరెంట్స్ అందరి మొహంలో సంతోషం కనిపిస్తుంది వాళ్ళ పిల్లల్ని చూస్తూ ఉంటే. మా పిల్లలకి ఈరోజు యాన్యువల్ డే సెలబ్రేషన్ జరుగుతుంది, ఒక క్లాస్కి ప్రమోట్ అవుతున్నారు అని. కానీ కొంత ఇందాక సంధ్య టీచర్ గారు చెప్పారు, 2 ఇయర్స్ కోవిడ్తోని పిల్లలందరూ కూడా ఫోన్స్కి అడిక్ట్ అయిపోయిన పరిస్థితి. కొంతమంది పిల్లలైతే ఆల్ఫాబెట్స్ కూడా మర్చిపోయారు, లిటరల్లీ నిజం చెప్తున్నాను. పాప మా టీచర్స్ అందరికీ కూడా చాలా కష్టం అయి ఉంటుంది బ్యాక్ స్టేజ్ వాళ్ళకి తీసుకురావడానికి. అయినా ది బెస్ట్గా వాళ్ళు ట్రై చేశారు అందరూ కూడా, టీచర్స్ అందరూ కూడా. వాళ్ళ ఎక్స్పీరియన్స్ ఒక్కొక్కటి వింటుంటే ఆల్ఫాబెట్స్ కూడా మర్చిపోయారు మేడం, మేము అక్కడి నుంచి చెప్పాల్సి వచ్చింది స్కూల్ స్టార్ట్ అవ్వగానే అనే పరిస్థితి. ఇంట్లో పేరెంట్స్ కూడా కొంత కష్టపడ్డ పరిస్థితులు మనం చూస్తూ ఉన్నాము. ఈ పరిస్థితి పోవాలంటే మనం కూడా అదర్ యాక్టివిటీస్కి వాళ్ళని డైవర్ట్ చేస్తే, అంటే ఫోన్స్ పట్టుకుంటూ ఉంటారు, స్విమ్మింగ్ నేర్పించడమా, బాస్కెట్బాల్ నేర్పించడమా, స్పోర్ట్స్లలో ఇంకేజ్ చేయడమా, కరాటే, కుంఫూ, అదర్ యాక్టివిటీస్ కూడా చాలా ఉంటాయి. అటు డైవర్ట్ చేస్తే పిల్లల మనసు ఆటోమేటిక్గా ఫోన్ నుంచి కానీ, టీవీ నుంచి కానీ, ల్యాప్టాప్స్, ఐప్యాడ్స్ ఇవన్నీ వాటి పక్కకి డైవర్ట్ అయిపోతుంది. సో ఈ సందర్భంగా తెలియజేసుకునేది ఇదే. వన్స్ అగైన్ మా ఇంతమంది ప్రజలందరినీ కూడా ఇంట్రాక్ట్ చేస్తున్నాము, ఒక మంచి కోఆర్డినేషన్ మీటింగ్ లా ఉంది. మీ అందరినీ కూడా కలుసుకున్నందుకు థ్యాంక్ యూ వెరీ మచ్, నాకు ఇంత మంచి అవకాశం ఇచ్చినందుకు. అదేవిధంగా స్టేజ్ పైన ఉన్నటువంటి డిగ్నిటరీస్ అందరికీ కూడా థ్యాంక్ యూ వెరీ మచ్. మరి ఒకసారి లిటిల్ ఫ్లవర్ స్కూల్ శ్రీకాంత్ గారికి, మరి స్టాఫ్ అందరికీ థ్యాంక్ యూ, ధన్యవాదాలు. అదేవిధంగా హార్టీ కంగ్రాచ్యులేషన్స్ అండ్ విష్ యూ బెస్ట్ ఆఫ్ లక్. ఒక మంచి స్థానంలో ఉండాలి, డెఫినెట్గా ఐఎమ్ షూర్ నెక్స్ట్ ఇయర్ మంచి మంచి అవార్డ్స్తో పిల్లలు ఉంటారు. డెఫినెట్గా నేను మళ్ళీ వస్తాను, మంచి మంచి మెడల్స్ నేను ఇస్తాను. డెఫినెట్గా ఉంటుంది ఆ పొజిషన్లో లిటిల్ ఫ్లవర్ స్కూల్ అని నేను నమ్ముతున్నాను. థ్యాంక్ యూ వన్స్ అగైన్ స్టాఫ్ అండ్ లవ్లీ స్టూడెంట్స్ ఆఫ్ లిటిల్ ఫ్లవర్ స్కూల్, I congratulate them. I would like to request all the related parents to support and encourage Srikanth to strive hard for the fulfillment of their children's aims and your dreams. My dear children, Vidyotsav ante ento alochinchara? Vidyotsav ante vidya ఒక ఉత్సవంలో సాధన. ఎప్పుడు సాధ్యమవుతుంది? మీరు కష్టపడి కాకుండా ఇష్టపడి చదివినప్పుడు మీకు చదవడం అనేది ఒక ఉత్సవం, అంటే పండగలాగా ఉంటుంది. అలాగే మీ విద్యకు ఉత్సాహం తోడైతే మీ జీవితం అంతా ఉత్సవమే. నేను లిటిల్ ఫ్లవర్ స్కూల్ 1999లో స్థాపించడం జరిగింది. అండ్ ఇట్ వాజ్ లైక్ ఏ రిలే రేస్. సో ఫ్రమ్ దేర్ నౌ ద బేటన్ ఈజ్ ఇన్ ద హ్యాండ్స్ ఆఫ్ రేబుల్ శ్రీకాంత్. ప్రియమైన పోషకులారా, మీరు మా గురువుని మించిన శ్రీకాంత్ని అన్ని రకాలుగా ప్రోత్సహించి తన స్టాఫ్ సహకారంతో మన లిటిల్ ఫ్లవర్ స్కూల్ దినదిన అభివృద్ధి చెంది ఉన్నతమైన విలువలతో కూడిన ఒక ఉత్తమమైన ఉన్నత పాఠశాలగా వృద్ధి చెందాలని ఆశిస్తూ సెలవు తీసుకుంటున్నాను.
థ్యాంక్ యూ వరణ. I know it's tough to hear speeches, but I will not take more than 2 minutes. Dignitaries on the dais, eminent personalities of Jagithyal, to the parents, parent fraternity, the management, staff and students of Little Flower School, people from the press and media, a good evening to all. Indeed, it's a moment of great pleasure for me to be part of Vidyotsav 2022. And I take the privilege of congratulating the management, staff and students for the successful accomplishment in the academic year 2021-22. And it is a privilege, and I am very happy to congratulate the little graduates, the people who are passing out from pre-primary and entering into the mainstream of primary education next year. It has been an honor of school for them for the last 2 years. Last 2 years, the school started the wall. Any day of school, the Anna Fayaro Nikdansu Nakdansu. అయినా కానీ వాళ్ళు వాళ్ళ యూకేజీ సక్సెస్ఫుల్గా కంప్లీట్ చేశారంటే అది ఒక పెద్ద గ్రాడ్యుయేషన్ సెరమనీ చేసుకోవడంలో దాని అది ఒక పెద్ద అచీవ్మెంట్ అనమాట. యూనివర్సిటీ గ్రాడ్యుయేషన్ కంటే ఎక్కువ. సో ఐ కంగ్రాచులేట్ ఆల్ దీస్ లిటిల్ గ్రాడ్యుయేట్స్ అండ్ ఐ విష్ దెమ్ ఆల్ ది బెస్ట్ ఫర్ దర్ ప్రైమరీ ఎడ్యుకేషన్ ఇన్ ది ఫ్యూచర్. నేనైతే ఇంత చిన్న పిల్లల్ని ఎప్పుడూ స్కూల్ని ఎరగను. నాకు ఇదే పిల్లలు ఒక 15 ఏళ్ళ తర్వాత నా దగ్గరకు వస్తారు. అప్పుడు మనం విత్తనము నాటినప్పుడు మనకు దాని పొటెన్షియల్ తెలియదు అనమాట, దాని సామర్థ్యం. అది ఎప్పుడైతే చెట్టు యొక్క పండు అయిన తర్వాత నా దగ్గరకు వస్తారు వీళ్ళు. అప్పుడు నేను కొన్నింటికి చూస్తాను, ఇది బాగాలేదని పక్కనేస్తాను, కొన్నింటిని బాగా పరిచర్చు అనుకుంటాను. అప్పుడు నేను అనుకునేది బాగలేని వాటిని, నేను అనుకునేది వీళ్ళ స్కూల్ ఎక్కడ ఉంది అని చూస్తాను. నేను అతిశయోక్తి కాదు, ఏదైతే బాగలేని ఉంటాయో అవన్నీ దాదాపు ఒక నగరానికి సంబంధించినవి లేదంటే ఒక స్కూల్కి సంబంధించినవి ఉంటాయి. ఏవైతే మంచి ఉంటాయో అవి కూడా ఒక దానికి సంబంధించినవి ఉంటాయి. సో ఎప్పుడైతే మనం విత్తనం కరెక్ట్గా నాటితే అది వృక్షం కరెక్ట్గా అవుతుంది, దాని పండ్లు ఫలం కూడా కరెక్ట్గా వస్తుంది. అండ్ ఇట్ ఈస్ వెరీ సర్ప్రైజింగ్ సమ్ టైమ్స్ ఫర్ మీ. ఒక ఫస్ట్ సెకండ్ క్లాస్ పిల్లలు ఇచ్చే జవాబు కూడా ఒక పోస్ట్ గ్రాడ్యుయేట్ కూడా ఇవ్వలేడు. ఎందుకు? ఎందుకంటే వాళ్ళ స్కూలింగ్లో ఆ డిఫికల్టీ ఉంటుంది. బట్ ఐ హవ్ సీన్ లిటిల్ ఫ్లవర్ స్కూల్ వెరీ క్లోజ్లీ ఫర్ ద లాస్ట్ 2 ఇయర్స్. ఇన్ఫ్యాక్ట్ మై 2 చిల్డ్రన్ ఆర్ స్టడీయింగ్ హియర్ అండ్ ఐ క్లోజ్లీ సీయింగ్ ఆల్ దర్ స్టాఫ్, దర్ ఎబిలిటీ టు టీచ్, దర్ వే ఆఫ్ కండక్టింగ్ ఈవెంట్స్. This is one of the best schools in Jagithyal, I can assure. I have been to various places across country. దేశంలో ఉన్న చాలా పెద్ద ఇన్స్టిట్యూట్స్కి వెళ్ళాను. ఎక్కడైతే ప్రైమరీ ఎడ్యుకేషన్ బాగుంటుందో మరి ఎక్కడ వెళ్ళినా కానీ కూడా వారి జెండా పై ఉంటుంది. ప్రైమరీ ఎడ్యుకేషన్ బాగాలేనప్పుడు ఏమవుతుంది? ఆల్వేస్ ద స్టూడెంట్ సఫర్స్ ఇన్ ది ఫ్యూచర్. సో యు ఆర్ బ్లెస్డ్ టు హ్యావ్ ఎ స్కూల్ లైక్ దిస్ ఇన్ జగిత్యాల్. And I congratulate this for this the entire team of Little Flower. So not taking much time, one thing manaku telusu 2 ellu chaala kashtapaddam. Mahammar ante manaku em bayam ledhu, kaani mahammar cheyavatti mana pillala bhavishyattu em avutundo ana bayam ekkundindi. Mobile ayite manam aapalemu, TV ni manam aapalemu, OTT, internet, what not, this is a global world today. You cannot stop anything. ఇంటర్నెట్ని మనం ఆపగలమా? మీరు చాలామంది ఇప్పుడు ఇంటర్నెట్ చూస్తూ ఉంటారు ఇక్కడ కూర్చొని. దాన్ని ఆపలేనుగా, కానీ దాన్ని సద్వినియోగం చేసుకోవచ్చు. ఇప్పుడు రేపటి నుంచి మీకు అంతా హాలిడేస్, 2 మంత్స్ మీ పిల్లలు ఏం చేస్తున్నారు? రోజుకు ఒక 10 మినిట్స్ 15 మినిట్స్ యూ గివ్ టైమ్ టు దెమ్ వాట్ దే ఆర్ వాచింగ్ ఇన్ యూట్యూబ్, వాట్ ఓటీటీస్ దే ఆర్ సీయింగ్. నేను సీరియల్ చూస్తే నా పిల్లలు సీరియలే చూస్తారు, అంతే కదా? నేను ఎన్జీసీ చూస్తే నా పిల్లలు ఎన్జీసీ చూస్తారు. సో దెర్ ఇస్ అట్ బై దట్ పేరెంటల్ గైడెన్స్. పేరెంటల్ గైడెన్స్ ఉన్న ఛానల్స్ యూజ్ చేయండి. వీడియో గేమ్స్ ఆడేటప్పుడు పీఈజీఐ అని ఉంటుంది. పీఈజీఐ అంటే యూరోప్ ఇచ్చిన ఒక స్టాండర్డ్, ఏ గేమ్ ఆడాలి పిల్లలు, ఏ గేమ్ ఆడకూడదు. మనకు తెలియదు, మనం ప్లే స్టోర్ వేసి ఇచ్చేస్తాం. ఆ ప్లే స్టోర్ ఉన్న ప్రతి గేమ్ మీరు ఎలా డౌన్లోడ్ చేసుకోవచ్చు, వారు అలా డౌన్లోడ్ చేసుకోవచ్చు.
You see whether it is right for the kid, then only you install, you put passwords. Either it is a 7th class boy, girl or boy, or it is a nursery kid. So parental guidance ఖచ్చితంగా ఉండాలి. ఏదో నేను స్కూల్లో వేసాను వాళ్ళే చూసుకుంటారంటే కుదరదు. ఒక ఒక అబ్బాయి కానీ అమ్మాయి కానీ స్కూల్కి వచ్చారంటే వాళ్ళు ఒక తెల్ల కాగితం లాంటి వాళ్ళు. ఆ కాగితం మీద ఏమి రాస్తే వాళ్ళు అలా తయారు చేస్తారు. కొంచెం టీచర్స్ రాస్తారు, కొంచెం పక్కనున్న ఫ్రెండ్స్ రాస్తారు. ఆ పేపర్ వెనుక సైడ్ మనం రాస్తాం పేరెంట్స్. మన రాత కూడా దాని మీద బాగానే ఉండాలి. ఉన్నప్పుడే వాళ్ళంతా మంచి సిటిజన్స్ లాగా తయారవుతారు. So not taking much time, I once again congratulate all the Little Flower team. Thank you very much. Little Flower School's annual day question is chala santosham undi. So sir, my guru, she is also my close student, my junior. Inni samvatsaral tarvata maaku opportunity vachindi sir, he made us a part of his celebration annual day question. We are lucky. సార్ ఇంతవరకు ట్రావెల్ చేశాడు. మై జర్నీ హీస్ ఒక 20 ఇయర్స్ క్రితం స్టార్ట్ అయింది సార్తో వెన్ ఐ వాజ్ ఇన్ 2nd క్లాస్. ఆయన అప్పటి నుంచి ఇప్పటి వరకు మాకు అటాచ్మెంట్ అంతే ఉన్నది. సో ఆయన ఇష్టపడడం వల్ల అంటే ఉండరు, ఆయన అందరినీ ఇష్టపడతాడు కాబట్టి రిటర్న్ అందరిని అతన్ని ఇష్టపడతారు సార్ని. సో ఈ ఆపర్చునిటీ నేను తీసుకొని ఐ వుడ్ లైక్ టు థ్యాంక్ యూ. ఇక్కడ ఆల్రెడీ సంధ్య మేడం ఉన్నారు, శ్రీకాంత్ సార్ ఉన్నారు, శారదా మేడం ఉన్నారు మా. సో మళ్ళీ నేను వెనక్కి వెళ్ళిపోయి మా టీచర్స్ అందరూ రీయూనియన్ లాగా ఉన్నది ఇక్కడికి వచ్చినాక. సో థ్యాంక్ యూ వెరీ మచ్ ఇక్కడికి ఇన్విటేషన్ చేయగల సార్. చాలా చెప్తాం అనుకున్నాను సార్, మీకు నర్వస్ మీకు ముందు మాట్లాడలేకపోతున్నాను. ఇక్కడ దాకా వచ్చినందుకు ఐ హార్టిక్ కంగ్రాచులేషన్స్ టు యూ సార్. This is Meghana. She is my friend. I am Sri Vaishnavi. Sri Vaishnavi, have you visited Kerala? No. Why are you asking about Kerala? Kerala is a place where we can see the scenery of nature and is known as God's own country. Oh, really? Then why we should miss that? Let's enjoy the scenery of Kerala presented by Kathakali team. Give a big round of applause. Please come on to the dais. Oh,
We hope to end your day.
చప్పట్లతో పిల్లల్ని సన్మానాల దుప్పట్లతో సన్మానించాలని కోరుతున్నాను. దయచేసి చప్పట్లతో వాళ్ళని సన్మానించండి. మీ చప్పట్లే వాళ్ళపై వేసే సన్మాన దుప్పట్లు. దయచేసి గట్టిగా గట్టి చప్పట్లు కలిసి వినిపించాలి. మీ పిల్లలు ప్రీ గ్రాడ్యుయేషన్ సర్టిఫికేట్స్ పొందుకుంటున్న సమయాన మీ ఆనందాన్ని మీ చప్పట్లతో వ్యక్తం చేయాలని మనవి.
So please welcome him with big claps. Thank you.
గుడ్ ఈవినింగ్ టు ఆల్. మై నేమ్ ఇస్ విశ్వం. నీవు పగ సాధించవలనని రప్పించిన మానవుడు మా పీఠముకై ఎదురబెట్టుడయ్యా. ఓరీ మానవ, మతి తప్పినదా, మతమెక్కినదా, ధర్మాచరణను స్పర్శించుటకు అర్హత లేని నీవు దానిని అధిష్ఠించుడయ్యా. ఎంత ఉన్మాదం, ఎంత ఆకారం, ఎంత కండకావరం, తుచ్చమానవా, డబ్బుకు చావు, జబ్బుకు చావు, తప్పుకు చావు, అప్పుకు చావు, చచ్చాడ్రా దేవుడా అని నిత్యం మొత్తుకునే మీరెక్కడా? మీ జనన మరణాలు మునివేళ్లతో నిర్ణయించే మేమెక్కడరా? మీ మానవ జాతి అల్పము, స్వల్పము, హేయము, హే నీచ నీచము, అట్టి నీచ జాతిన జయించిన నీవు నరకాధిపతి అవుటయా? అసంభవం. వృధా ప్రయత్నం మాని యమదండనకు సిద్ధముఖము. తల వచ్చి ఒకటే దిక్కురా మీ నీచ మానవ జాతికి. ఏమంటివి, ఏమంటివి మానవ జాతి నీచమా? ఎంత మాట, ఎంత మాట. వైద్యుని వరకు వెంటాడి వేధించి ముప్పు తిప్పలు పెట్టి నీ ధర్మసూత్రం మంట కలిపి పది ప్రాణములు ఎక్కించుకున్న నారీమణి సావిత్రి జాతి, మానవ జాతి తన భక్తితో సాక్షాత్ పరమశివుణ్ణి ప్రత్యక్ష భావించి మీ పాఠముడు సైతం కట్టిపోత కానిచ్చి ప్రాణాలైన మిమ్మల్ని ప్రాణభయంతో పరుగులు ఎప్పించిన పసివాడు మార్కండేయుడే జాతి, మానవ జాతి నీ జీతమన్న మా జాతి మూలంలో ఏనాడో ప్రతిష్ట పూట కట్టుకున్న మీరు ఏడు జాతి జాతి అని మమ్మలను అవహేళన చేయుంటయ్యా. ఎంత వివేకం, ఎంత జ్ఞానం, ఎంత కుసంస్కారం. నేటి నుండి దేవుడదుడు నడుదమ్ముడు అన్న కించభావాన్ని కూకటి వేళ్ళతో సైతం పెకలించి వేసదు. మొక్కులు పొందే ముక్కటి జాతులు దిక్కులు నేనే అష్టటి పలకలు మనవడనిచ్చే పంచభూతములు సైతం హే జవాడా అని హర్షితుడుగా సింహాసనుణ్ణి అధిష్ఠించదా. స్వర్ణమణిమై రక్త ఖచ్చితాలంకృతమైన ఈ సభా మందిరమున అకుంఠిత సేవ దక్ష పరివార సమూహ మధ్యమున భూతల పరిరక్షణ ధర్మ నిలయమైన martial arts that have developed since ancient times. Our school main aims in training us in self-defense techniques and so to make us physically and mentally fit. Martial arts skills also help us in developing discipline, self-respect and self-confidence. After the training, it helped us to develop self-control and a confident outlook. Now, my friends are going to exhibit the forms of karate which we learn in schools. First, they are going to perform basic movements of karate. Take 5 position, left leg back.
Two punches, one kick. Come and shout. Hey! Let me shout loudly. Two. Up.
Raju. Gracias, gracias. Be advised.
and their parents. Please get ready. Smita Priya and their parents. Smita Priya, green belt. Next, Vinanya. Next, Vinanya. Vinanya, G. Vinanya, green belt. Srivardhan parents, please come forward. Next, CH Varsha Sri of second class and her parents. Bigari, not me. Shani's parents, please come forward. Thank you.
Give a big round of claps. To both the teachers and as well as the parents of Vivek.
మా తరఫున ఆ విద్యార్థికి కృతజ్ఞతలు తెలియజేయాలని కోరుకుంటున్నాను. ఇది శ్రీకాంత్ సార్ మరియు సంధ్యా మేడంలకు ఆ పై పంపిన ఈ గిఫ్ట్ ని మేమందరం ఎంతో ఆనందంగా దీన్ని స్వీకరించామని అబ్బాయికి తెలియజేయాలని తల్లిదండ్రులతో కోరుతున్నాను. థ్యాంక్ యూ పేరెంట్స్, థ్యాంక్ యూ వెరీ మచ్. Please, half an hour, కొంచెం ఓపిగా
దగ్గర కూర్చొని మా పిల్లల్ని మీ చప్పట్లతో ఆశీర్వదించండి. ప్లీజ్ క్లాప్ ఫర్ దెమ్. ఇన్ హాఫ్ అన్ అవర్ వీఆర్ గోయింగ్ టు కంప్లీట్ అవర్ ప్రోగ్రామ్. ప్లీజ్ కోఆపరేట్ విత్ us.
I don't know.
Chill, chill, just chill.
Thank you.
Get ready soon, children. Adjust your places fast. Srujan. పొలం కట్టుదుమ్ములో పొట్ల కింద దూకినట్టు పొలే మజాతరలో పొట్టరాజూగినట్టు ఎదురు సెప్పు వేసుకొని కర్ర సాపు చేసినట్టు మన సబ్బు performance and not performance ichna little flower heroes ki andarki
మీ చేతి కరతాళ ధ్వనాలతో ఒకసారి వాళ్ళను సన్మానించండి ప్లీజ్. గట్టిగా చప్పట్లు కొట్టండి. నాటు కాదు ఘాటు కాదు, నిజంగా తెలంగాణ హీరోస్ లాగా పర్ఫామ్ చేసిన లిటిల్ ఫ్లవర్స్ చిల్డ్రన్ కి చప్పట్లు ప్లీజ్, చప్పట్లు. అండ్ వన్ మోర్ థింగ్ ఇస్ దిస్ సాంగ్ వాస్ కంపోజ్డ్ బై దెమ్ సెల్ఫ్స్ ఓన్లీ. వాళ్ళు సొంతగా కంపోజ్ చేసుకున్నారు కాబట్టి ఇంకోసారి గట్టిగా కొట్టండి పిల్లలు. వితౌట్ ఎనీబడీస్ హెల్ప్, ఎవరి సహకారం లేకుండా సొంతగా వాళ్ళంతట వాళ్ళు నేర్చుకున్నారు. వెరీ గుడ్, కీప్ ఇట్ అప్ చిల్డ్రన్, కీప్ ఇట్ అప్, థ్యాంక్ యూ. Thank you.
శతమానందవతి శతేంద్రియేంద్రియేతి శతమనంతం భవతే శతమైశ్వర్యం భవతే శతమితి శతం దీర్ఘమాయుః. రెడ్డి గారు, శివరామ్ గారు, కోటగిరి శంకర్లింగం గారు, ఎంతకృతమానం గారు, రాజేష్ గారు, రవిశంకర్ గారు, సుమన్ గారు, అభిలాష్ గారు, దీక్షిత గారు, రాహుల్ గారు, మల్లికార్జున్ గారు, కృత రాజేష్ గారు, పద్మ గారు, రంగమల్లు గారు, రాజు గారు అండ్ డాక్టర్ శ్రీనివాసరావు గారు. ఐ థ్యాంక్ ఆల్ ద పేరెంట్స్ అండ్ chief guest for your lot of cooperation. Actually, to talk on the stage, I got 39 years. నాకు 39 సంవత్సరాలు పట్టింది ఈ స్టేజ్ పైకి వచ్చి మాట్లాడడానికి. ఒక స్టేజ్ పైకి వచ్చి మాట్లాడడానికి నాకు 39 ఇయర్స్ పట్టింది. సో ఇప్పటి వరకు టిల్ నౌ ఐ డి నాట్ స్పీక్ ఎనీథింగ్ ఆన్ ద స్టేజ్. దిస్ ఇస్ ద ఫస్ట్ టైం ఐఎమ్ స్పీకింగ్ ఆన్ ద స్టేజ్. సో ఆఫ్టర్ స్టార్టింగ్ ద స్కూల్, నేను స్కూల్ స్టార్ట్ చేసిన తర్వాత వాట్ ఐ ఫెల్ట్ ఈస్ మీ పిల్లల నుంచి స్టేజ్ ఫియర్ అనేది తీసేద్దాం అనుకున్నాను. అందరు క్లాస్లో మీ పిల్లలు క్లాస్లో 10కి 10కి రావచ్చు, 100కి 100 రావచ్చు, మంచి మార్క్స్ రావచ్చు, బట్ వాళ్ళలో స్టేజ్ ఫియర్ అనేది ఉండకూడదు. దే షుడ్ నాట్ హ్యావ్ స్టేజ్ ఫియర్. స్టేజ్ ఫియర్ అనేది వాళ్ళలో లేకపోతే డెఫినెట్లీ దే ఆర్ గోయింగ్ టు అచీవ్ ఏ గుడ్ ప్లేస్ ఇన్ దర్ లైఫ్. వాళ్ళ లైఫ్లో మంచి పొజిషన్లో ఉంటారు, మంచి ప్లేస్ సాధించుకుంటారు. స్టేజ్ ఫియర్ అనేది లేకపోతే దే విల్ బి ఎడ్యుకేటెడ్, దే విల్ బి ఎడ్యుకేటెడ్ లా. ఎలాగంటే మోస్ట్ ఆఫ్ ద చిల్డ్రన్, మన చాలామంది పిల్లలు ఏమవుతున్నారంటే ఒక క్వశ్చన్ అడగడానికి, ఏదైనా డౌట్స్ అడగడానికి పేరెంట్స్ని ఏదైనా కానీ టీచర్స్ అడగకుండా ఇంటికి వెళ్ళి వాళ్ళ పేరెంట్స్కి చెప్తున్నారు. బట్ ఎందుకంటే జస్ట్ బికాస్ ఆఫ్ ఫియర్. ఆ భయం అనేది తెలిపోవాలి పిల్లల్లో. ఆ భయం ఉండకూడదు. ఉండకూడదు అంటే ఫస్ట్ ఆఫ్ ఆల్ దే హ్యావ్ టు లూజ్ దర్ స్టేజ్ ఫియర్. ఆ స్టేజ్ పైకి వచ్చి వాళ్ళు కనుక ఏదైనా పర్ఫార్మెన్స్, రెండు మాటలు కానివ్వండి, డాన్స్ కానివ్వండి, ఏదైనా కానివ్వండి, ఇఫ్ దే డూ ఇట్ ఆన్ ద స్టేజ్, డెఫినెట్లీ దే విల్ గెట్ ఏ కాన్ఫిడెన్స్. దే విల్ గెట్ ఏ కాన్ఫిడెన్స్. వాళ్ళకు ఆ కాన్ఫిడెన్స్ వచ్చిన తర్వాత ఆటోమేటికలీ దే కెన్ స్పీక్, దే కెన్ స్పీక్ ఇన్ ద క్లాస్. వాళ్ళకి ఏ డౌట్స్ వచ్చినా కానీ క్లాస్లో 100% దే హ్యావ్ విత్ కాన్ఫిడెంట్లీ దే విల్ ఆస్ ద టీచర్. సో వాళ్ళు ఇంటికి వెళ్ళే ముందు ఎలాంటి క్వశ్చన్ మార్క్స్ లేకుండా ఇంటికి వెళ్ళిపోగలరు. సో 100% దే విల్ గెట్ ఎడ్యుకేటెడ్ వెన్ దే డోంట్ హ్యావ్ స్టేజ్ ఫియర్. ద ఫస్ట్ థింగ్ ఐ వాంట్స్ టు క్లియర్ దిస్ స్టేజ్ ఫియర్ ఇన్ ద బేసిక్ లెవెల్. మోస్ట్లీ అప్ టు 10th క్లాస్ మోస్ట్ ఆఫ్ అస్ వి డిడ్ నాట్ గాట్ మైక్. మా 10th క్లాస్ వరకు మైక్ పట్టుకునే అవకాశం, స్టేజ్ పైకి వచ్చే అవకాశం ఎప్పుడు రాలేదు. 10th వచ్చేసరికి మైక్ ఇచ్చి స్టేజ్ పైకి పంపిస్తే మైక్ షేక్ అవుతుంది, వాయిస్ పోతుంది, అండ్ వీ కాంట్ స్పీక్ ఎనీథింగ్. సో చిన్నప్పటి నుండి నర్సరీ, ఎల్కేజీ, యూకేజీ వాళ్ళకు ఈ స్టేజ్ ఫియర్ క్లియర్ చేస్తే దే గెట్ దే విల్ బి ఎడ్యుకేటెడ్ అండ్ నాట్. సో బికాస్ ఆఫ్ దట్ వెరీ ఫస్ట్ ఇయర్, దిస్ ఇస్ థర్డ్ ఇయర్ బట్ టోటల్ అకాడమిక్ ఇయర్ కంప్లీట్ ద ఫస్ట్ ఇయర్ వి స్టార్టెడ్ ఏ బిగ్ ప్రోగ్రామ్, వి అనౌన్స్ బిగ్ ప్రోగ్రామ్ యాన్యువల్ డే. సో నాట్ ఓన్లీ దట్ రిగార్డింగ్ ద స్టేజ్ ఫియర్ ఐ ఎక్స్ప్లెయిన్ యూ అండ్ తల్లిదండ్రుల గురించి నేను చెప్పాలి. ఐ వాంట్స్ టు స్పీక్ అబౌట్ తల్లిదండ్రులు. ఒక పద్యంలో చెప్తాను, తల్లిదండ్రుల మీరు దయలేని పుట్టుకు పుట్టలేని వాడు పుట్టలేని, పుట్టలోని చదువు పుట్టగా పుట్టగా విశ్వరాత్రి రామ పెట్టుకోవడం. తల్లిదండ్రుల మీద దయలేని వాడు ఉన్నా ఒకటే, ఉన్నా లేకున్నా ఒకటే ఉంటారు. సో ఫస్ట్ థింగ్ ఏంటంటే మనం తల్లిదండ్రులను గౌరవించుకోవాలి. మనం తల్లిదండ్రులని గౌరవించుకోవాలి. మన ప్రత్యక్ష దైవం ఎవరు అంటే గాడ్. మనం టీవీలో చూసే ఏ హీరో కాదు, ఏ కార్టూన్ కాదు, ఎవరు కాదు. ద
నథింగ్ మన హీరోస్ కానీ ఎవరైనా అంటే నథింగ్ బట్ మన తల్లిదండ్రులే. మనం మన తల్లిదండ్రులు చెప్పినట్టుగా ముందుకు వెళ్తే విఆర్ గోయింగ్ టు సీ మిరాకిల్స్ ఇన్ అవర్ లైఫ్. మన లైఫ్లో చాలా గొప్ప ప్లేస్లో మనం ఉంటాం. సో ఎవ్రీవన్ ఫస్ట్ నాట్ ఫ్రెండ్స్ ఆర్ ఎనీవన్ దేవుడి కంటే ముందు ఇంటి నుంచి మీరు బయటకు వెళ్ళే ముందు ఫస్ట్ యూ టేక్ బ్లెసింగ్స్ ఆఫ్ యర్ పేరెంట్స్. So you will come back safely. మీకు ఎలాంటి ప్రాబ్లమ్ లేకుండా ఇంటికి వస్తారు అండ్ ద డే విల్ బి 100% హ్యాపీ. మీరు ఎవ్రీడే మీ పేరెంట్స్ బ్లెసింగ్ తీసుకొని ఇంట్లో నుంచి బయటకు వెళ్ళండి అండ్ యూ విల్ బి హ్యాపీ మూడ్లో మళ్ళీ మీరు వస్తారు కాన్ఫిడెంట్గా తెలిసి. అంటే మన కోసం అంతగా ఆలోచించేవాళ్ళు తల్లిదండ్రులు కాకుండా ఎవరు ఉండరు మన బాగు కోసం మన సంతోషం కోసం. సో ప్లీజ్ ఆల్వేస్ మీ తల్లిదండ్రులకు నచ్చిన పనులు ఏది చేయకూడదు. ఆల్వేస్ రెస్పెక్ట్ యువర్ పేరెంట్స్. ఆల్వేస్ రెస్పెక్ట్ యువర్ పేరెంట్స్. Thanks. Chill. I have one more suggestion from parents also. Andar parents okate ga untaru. Entante maa pillodu first place lo undali, maa pillodu first place lo undali sir, maa vaadu first rank raavali. Andariki first rank raavali. Ante literacy unte saripothunda, education undalsina avasaram leda. What is the difference of education and literacy? Education ki literacy ki gala difference enti? లిటరసీ అంటే వాడికి 10 మార్క్స్ సరిపోతాయి, 100 మార్క్స్ సరిపోతాయి. ఎడ్యుకేషన్ అంటే నథింగ్ బెటర్. యూ షుడ్ హ్యావ్ అవేర్నెస్ అబౌట్ ద టోటల్ సొసైటీ. వాడికి తల్లిదండ్రుల పైన ప్రేమ ఉండాలి, సొసైటీ పైన బాధ్యత ఉండాలి, ఏదైనా ప్రాబ్లమ్ వస్తే ఫేస్ చేసుకునే కెపాసిటీ ఉండాలి. సో దీస్ ఆల్ థింగ్స్ ఫైనాన్షియల్ ప్రాబ్లం వచ్చినా ఏ ప్రాబ్లం వచ్చినా హీ హ్యాస్ టు ఫేస్ ఆన్ హిస్ ఓన్. ఇదంతా జరగాలి అంటే హీ షుడ్ బి ఎడ్యుకేటెడ్. You should be educated. డబ్బులు ఇవ్వాలి పట్ల గౌరవం ఉండాలి, చిన్న వాళ్ళ పట్ల పెద్దవాళ్ళ పట్ల గౌరవం ఉండాలి. ఎవ్రీథింగ్ ఇవన్నీ ఎడ్యుకేషన్కి రిలేటెడ్ అనమాట. సో వీ వాంట్స్ టు ఎడ్యుకేట్ యువర్ చిల్డ్రన్ అండ్ అట్ ద సేమ్ టైం వీ వాంట్ టు గివ్ గుడ్ లిటరసీ. మీ పిల్లలకు 10 out of 10, 100 out of 100 మేము ట్రై చేస్తాం. అండ్ దానికంటే ముందు 100% ఒక ఉత్తమ పౌరంగా తీర్చిదిద్దే ప్రయత్నంలో మేము ఉంటాం. సో వీ వాంట్స్ టు మేక్ యువర్ చైల్డ్ యాజ్ 100% అన్నింటిలో ఉండే లాగా మా ప్రయత్నం చేస్తాం. సో ఈ అన్ని ప్రయత్నాలకు మీ సహకారం ఉండాలి. అంతేగాని మా వాడికి ఫస్ట్ ర్యాంక్ కావాలి, మా వాడికి ఫస్ట్ ర్యాంక్ కావాలి అనుకుంటు. వెన్ హీఈస్ ఎడ్యుకేటెడ్ ఆటోమేటికలీ హీఈస్ గోయింగ్ టు అచీవ్ ఎ గుడ్ ప్లేస్ ఇన్ హిస్ లైఫ్. After I said you already, ఒక 39 ఇయర్స్ తర్వాత నాకు మైక్ పట్టుకొని మాట్లాడే అవకాశం వచ్చింది. అట్ ద సేమ్ టైం ఐఎమ్ ట్రైన్ మై లెవెల్ బెస్ట్ టు కన్వే వాట్ ఎవర్ ఐ వాంట్స్ టు సే. నాకు ఏదైతే కన్వే చేయాలనుకుంటున్నానో నేను ఐఎమ్ ట్రైన్ మై లెవెల్ బెస్ట్ టు కన్వే బికాస్ మై చిల్డ్రన్ గేవ్ మీ బూస్ట్. మై చిల్డ్రన్ గేవ్ మీ బూస్ట్. ఆ బూస్ట్తోనే నేను మీతో మాట్లాడుతున్నాను. ఇంకొక పద్యం అనగ అతిశయ్య చిన్నను తినగ తినగ నేను తీయను సాగనమ్మ పనులు సమకూరు ధరలోన విశ్వరాభిరామ వినరుడు. అందరం ఏమనుకుంటారంటే ఒక స్టేజ్ వరకు ప్రయత్నం చేసి వదిలేస్తాము. మేము మా పిల్లలకు చిన్నప్పటి నుంచి చెప్పేది ఇవే అనమాట. ఒక స్టేజ్ వరకు మనం ప్రయత్నం చేసి వదిలేస్తాం కానీ వీ షుడ్ గో ఆన్ ట్రైన్ అంటిల్ యూ గెట్ సక్సీడ్. మనం సక్సెస్ అయ్యేలాగా ప్రయత్నం చేస్తూ ఉంటే డెఫినెట్లీ వీ ఆర్ గోయింగ్ టు గెట్ సక్సెస్. అనగనగా రాగా పదిహేను నుంచి ఉంటాను బాగా బాగా దాని వాళ్ళ ముందు కూడా స్వీట్గా ఉంటుంది. తినగ తినగ మేము తీయనుండదు అంటే వేప చేదు కూడా కంటిన్యూగా తింటూ ఉంటే అది తీయాలిపోతుంది. సో అలాంటప్పుడు మనం 100% ఎడ్యుకేటెడ్ ఎందుకు మనకు మంచి మార్క్స్ ఎందుకు వస్తాయి, ఖచ్చితంగా వస్తాయి. సో దానికి కొంచెం ఓర్పు ఉండాలి, హార్డ్ వర్క్ ఉండాలి. వి షుడ్ నాట్ గివ్ అప్ ఎట్ ఎనీ టైం అంటిల్ వి గెట్ సక్సెస్. వి హావ్ టు ట్రై అవర్ లెవెల్ బెస్ట్. లాస్ట్ పద్యం ఫైనల్గా అందరికీ విద్యనే కావాలి. అదే విద్య గురించి నేను చెప్తాను. ఇన్ సంస్కృత్ లైన్ విద్యా నరసరూపం అధికం విద్యా బోధకరి యశస్సుపకరి విద్యా బంధుజనే విషయ విదేశకమనే. ఇలా విద్య మనం విద్య నేర్చుకుంటే విదేశాలకు వెళ్ళినప్పుడు అదే మనకు బంధువులా ఉంటుంది, అది దొంగ దోచుకోలేనిది. ఇలా ఎక్కడ వెళ్ళినా కానీ దెన్ విత్ ఇఫ్ యూ ఆర్ ఎడ్యుకేటెడ్ 100% ఇట్ విల్ బి విత్ అస్.
ఓకే. దీస్ ఆల్ పోయమ్స్ కానీ ఇలాంటి మంచి లైన్స్ కానీ దీస్ ఆల్ టీచర్స్ టాటర్స్ మా గురువు మాకు నేర్పించాడు. ఈ ప్రిన్సిపల్స్ తోనే నేను మీ ముందుకు వచ్చాను. ఈ ప్రిన్సిపల్ మా టీచర్ చెప్పాడు. మా తల్లిదండ్రులు దాన్ని అర్థం చెప్పి అలవర్చి ఏ తప్పు చేయకుండా ముందుకు తీసుకెళ్ళాలి. ఇట్టి అవకాశం ఇచ్చిన మా తల్లిదండ్రులకి కానీ పేరెంట్స్ కానీ చీఫ్ గెస్ట్ కానీ మా స్టూడెంట్స్ కానీ మా స్టూడెంట్స్ మీన్స్ ద చిల్డ్రన్ హూ ప్రూవ్ ఎవరైతే ప్రూవ్ చేస్తున్నారో వాళ్ళకని ఐ థ్యాంక్ యూ ఐ థ్యాంక్ వన్ అండ్ ఆల్. శతమానంలోషేంద్రియ ఆయుష్ంద్రియ ప్రతిష్టతి శతమానంతం భవతి శతమైశ్వర్యం భవతి శతమితి శతం దీర్ఘమాయ. చెప్పులకు స్వీకరించి మీ పిల్లలను మనస్ఫూర్తిగా ఆశీర్వదించండి. శతమానం భవతి శతాయ పురుష శతేంద్రియ ఆయుష్ంద్రియే ప్రతిష్టతి శతమానంతం భవతి శతమైశ్వర్యం భవతి శతమితి శతం దీర్ఘమాయుః. శతేంద్రియ ఆయుష్ంద్రియే ప్రతిష్టతి శతమనంతం భవతి శతమైశ్వర్యం భవతి శతమితి శతం దీర్ఘమాయుః.
సేయింగ్ సంథింగ్ ఐ వాంట్స్ టు సే అవర్ మైండ్ మనం మట్టిలో మాణిక్యం అంటాం కదా షీఈస్ ద ఎగ్జాంపుల్ ఫర్ దట్ షీఈస్ ద ఎగ్జాంపుల్ ఫర్ దట్ మట్టిలో మాణిక్యం షీ గేవ్ ఏ గ్రేట్ పార్ట్ టు హర్ సిస్టర్స్ షీఈస్ అభిలాష అండ్ one more Alekia and one more the small sister is Asnesha. So she gave a good part. Ante enta chaduvina kani tana vinayamlo ekkada kuda tagadu she because of her obedience tana aa vinayanki ai tanaku enta gaurachana enta tanu ishtapadda takwe. So because of this all this happening manchi qualities first of all I want to appreciate the parents parents tanukochindi tanunchi vala sisters kuda vachindi she don't have any selfishness even after getting the job also she is going on working for the sake of first she chadaram anedi she learned a lot chadaram anedi vala parents kosam after getting the job she is working for the sake of her sister both sisters so now she is educating her sisters గుప్పగా జరుగుతున్నాను అందుకే షీఈస్ కాలేజ్ మట్టిలో మాణిక్యం నా బెస్ట్ స్టూడెంట్ ఫ్రమ్ ద బిగినింగ్ తన నుంచి కూడా నేను చాలా నేర్చుకున్నాను తన నుంచి కూడా నేను చాలా నేర్చుకున్నాను మై బికాస్ ఎప్పటి కూడా ఎక్కడ కూడా సెల్ఫిష్నెస్ అనేది ఉండొద్దు అనే విషయంలో వాళ్ళ పేరే సరిగ్గా నేర్పించారు తను తన చుట్టుపక్కల అందరికీ నేర్పించింది థ్యాంక్ యూ మేడం శతమానం భవతి శతాయ పూజ్యశ్వదేంద్రియ ఆయుష్మేంద్రియే ప్రతిష్టతి శతమనంతం భవతి శతమైశ్వర్యం భవతి శతమిది శతం దీర్ఘమాయుః నమస్కారం చేయాలి sir to step into the field of schooling as a teacher please all are requested to stand behind her thank you madam thank you for receiving our felicitation we would like to ask
and hear a few words from you on this special occasion. I request Sharada Madam to speak. Sabha, Sabhochani, Chustunde, ee santoshanni, aanandanni cheppalenu. Endukante oka saahyam undi kada putra, putrochahamu, putrudu puttagane santosham kaadu, aa putrudu chusi kalugunu. మెచ్చంగా ఆ తల్లిదండ్రులకు ఎంతో సంతోషం అన్నట్టు ఆ సంతోషం అంతా రియల్గా నాకు ఇప్పుడు నేను అనుభవిస్తున్నాను. అంటే ఒక వే అంత చూపిస్తారు కానీ ఆ వేని గట్టిగా పట్టుకొని పట్టు గట్టిగా పట్టు విడవకుండా పట్టుకొని ఈ వేదను సాధించినాను. ఇవి జనాలు ఈ సందోహం ఈ ఆనందం చూస్తుంటే నా కళ్ళు సరిపోతలేదు. ఇలానే దినదినాభివృద్ధి చెందుతూ ఇంకా డెవలప్ కావాలి మా బాబు నా ఆశీర్వదిస్తున్నాను. Actually, I want to thank నేను నా హృదయపూర్వక ధన్యవాదాలు తెలపాలనుకుంటున్నాను లిటిల్ ఫ్లవర్ పాఠశాల యొక్క యాజమాన్యము మరియు అందులో పనిచేయించిన ప్రతి ఒక్క టీచర్స్కి ఒక పేరెంట్గా ఈ పాఠశాలలో నా ఇద్దరు పిల్లలు చదువుతున్నాను ఒక థర్డ్ ఒక ఫస్ట్ ఒక పేరెంట్గా ఇది నాకు దొరికిన ఒక అవకాశం అని భావిస్తూ మీ అందరికీ నా హృదయపూర్వక ధన్యవాదాలు మీకు నా పాదాభివందనాలు తెలుపుతున్నాను. మా పిల్లలను మీరు తీర్చిదిద్దటంలో మీరు పడుతున్న శ్రమ ఎంతో అభినందనీయమైనది. అది ఎంత వర్ణించినా కొంతే అవుతుంది. మీ ఓపు ఓర్పు సహనము వీడక ఇంకా మా పిల్లల్ని తీర్చిదిద్ది మీ చేతికి ఇచ్చిన ఈ మట్టి ముద్దలని రేపటి సమాజంలో గొప్ప శిల్పాలుగా నిలబెట్టి సమాజ శ్రేయస్సుకై వారు తోడ్పడేవారుగా తీర్చిదిద్దుతారని ఆశిస్తూ అందుకు మా సహాయ సహకారాలు ఎల్లప్పుడూ ఉంటాయని సవినయంగా మనవి చేసుకుంటున్నాను. ధన్యవాదాలు. థ్యాంక్ యూ సార్. ఇంకా ఎవరైనా భోజనం చేయని వాళ్ళు ఉంటే తల్లిదండ్రులు ప్లీజ్ వెళ్ళి భోజనం చేసేయండి. మన పిల్లలకు విద్యను బుద్ధులను నేర్పించిన ఈ గురువులను సత్కరించుకోవడానికి పేరెంట్స్ అందరూ రండి. దయచేసి ఉన్న వాళ్ళందరూ వచ్చి ఒక టీచర్ని సత్కరించండి. ఎవ్రీబడి క్యాన్ టేక్ పార్ట్ ఇన్ దిస్. ప్రతి ఒక్క తల్లిదండ్రులు ఈ గొప్ప తరుణంలో పార్టిసిపేట్ అవ్వాలని కోరుతున్నాను. ఎవ్రీబడి తగ్గ బిర్దును అందుకోదగ్గ గొప్ప వ్యక్తి. జగిత్యాలలో ఎవరికి ఏ ఆపద వచ్చినా తన ముందుండి చాలా కార్యక్రమాలు నడిపిస్తుంటారు. అటువంటి గొప్ప వ్యక్తిని లిటిల్ ఫ్లవర్స్ పాఠశాల ద్వారా సన్మానింపగలిగిన ఒక గొప్ప అవకాశం మాకు దొరికినందుకు మేము మా హృదయపూర్వక ధన్యవాదాలు తెలుపుతున్నాం. మీరు మా పాఠశాలలో నవోదయ పిల్లలకు కూడా తర్ఫీదునిస్తున్నారు. వీరికి మా హృదయపూర్వక ధన్యవాదాలు. థ్యాంక్ యూ రాజేంద్ర సార్, థ్యాంక్ యూ వెరీ మచ్ ఫర్ యువర్ గ్రేట్ అండ్ మార్వెలస్ వర్క్ విచ్ యూ ఆర్ డూయింగ్ ఇన్ ద సొసైటీ టు ఎంకరేజ్ ఎవ్రీబడి. థ్యాంక్స్ అలాట్. సత్కరించుకునే అవకాశము మాకు దొరకడం అది చాలా గొప్ప. చిన్న పిల్లల పట్ల మీరు చూపిస్తున్న తల్లిగా మీరు చూపిస్తున్న ప్రేమకు మా హృదయపూర్వక ధన్యవాదాలు.